승부도 바디 세게 쪼면 돼 승부도 바디 세게 쪼면 돼 승부도 바디 세게 쪼면 돼 바디 세게 봐봐 명칭 그냥 어떻게 바로 맞춰면 나가야지 옵사항 날 때는 해야지 바디까지 가야지 너 충돌아 연타로 세게 쪼면 돼서 시골 빠지고 시골 빠지고 돌아가 돌아가 너 우리 개 공용해 시골 빠지고 시골 빠지고 좀 당겨 좀 당겨 그거는 바로 쳐야지 let's go 다음 영상에서 만나요. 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 안녕. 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 안녕.